그동안 힘드셨지요? 이렇게 해보세요. 환절기만 되면 목이 간질거리고 기침 때문에 힘드시죠? 저도 매년 10월이면 잔기침 때문에 힘들었지만 이 방법으로 좋아졌습니다. 백행인 한 숟가락, 큰 배 반쪽, 흑설탕 한 스푼, 끓는 물에 재료를 순서대로 넣어주세요. 물을 가득 넣고 재료가 충분히 우러날 때까지 끓여주세요. 따뜻하게 수시로 마시면 잔기침이 차츰 사라집니다. 저는 이렇게 해서 환절기 잔기침을 고쳤습니다. 영상이 도움이 되시길 바라며 구독, 좋아요 부탁드립니다.